দুনিয়ার যত মানুষ আছইন, সারা মানুষ অকল ফুলসিরাত পার অইবা লেংটা অইয়া। ইভেন if আমরার বাপ যাইন আছইন, তাইনও লেংটা অইয়া পার অইবা। একমাত্র দুইজন পার অইবা কাপড় পিন্দিয়া, একজন অইলা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আর আরকজন অইলা হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে কাপড় ফিন্দানি অইবো, আর আল্লার হাবিব কাপড় ফিন্দিয়া উঠিবা। তানে ফিন্দানি অইবো কেনে? বুলে, আল্লার রাস্তার মাঝে সর্বপ্রথম তানে লেংটা করা অইছলো, এরলাগি পরওয়ারদিগারে আলমে তানে জেজা দিছইন, তানে কাপড় ফিন্দাইয়া তানে দিবা, আর বাকি কুনু মানুষ আর কুন্তা রইতো নায়। আমিন সর্বপ্রথম কইছইন কে? হযরত হারুন আলাইহিস সালাতু ওয়াস সালাম। মুসা আলাইহিস সালাতু ওয়াস সালামে দোয়া করছইন, আর হযরত হারুন আলাইহিস সালাতু ওয়াস সালামে আমিন কইছইন। অউ আমিনর লগে আল্লাহুম্মা লাগাই দিলে আল্লার 99 নাম দিয়া যেমন ডাকা অইলো, মুসলিম শরীফর শরার মাঝে ইমাম মহিউদ্দিন নববী রহমতুল্লাহি তাআলা আলাইহি আনছইন। এর লাগিয়া আমিন অউ কারণে কইলাম, কারণ আমার ভালা লাগের, আইজ শীতও আছে। এর উপরে সরকারে কইছে মানুষ জমিও না। কিছু মানুষ ডর, আমি তো রাইত অউ আপনার লকডাউনও আমি চলছি, আমার যে পাস যেখান, ই পাসো লেখা during lockdown time, যেদিন লকডাউন লাগবো আমার ইখান জায়েজ আছে, কুনু জিও নাই, টাইম নাই, অউ আছে সামনে। হাইলাকান্দি থাকি তো ইস্যু অইছে, করিমগঞ্জর এসপিরে কপি দেওয়া অইছে, শিলচরর এসপিরে কপি দেওয়া অইছে। সুতরাং আমার আর কুনু বাধা নাই, অউ চলে। তো রাইত 10টা 11টা অইয়া আইলে মানুষ দুই তিনজন দেখলে দেখি একটা দৌড় দেয়, মনে করে পুলিশ। অত ডর মানুর মাঝে। এর বাওজুদও আপনারা ইনো আইছো, আইয়া অনো অউ জাগাখানরে উজালা করছো, ভালা লাগে। আলিম অকলে ইনো ওয়াজ করছইন, ভালা ভালা সুন্দর সুন্দর মাত মাতিছইন, আপনারা হুনছো, খুব ভালা লাগছে আমারও, আপনারাও হুনছো, কারণ আলিম আগেদি আর বেশ পাইতায় না, আলিম অকল ফুরাই যাইতরা। এখন আর আলিম উলিম নাই, কুর্তা কিছু লম্বা, মিসাক উপরর জেবো, আর দাড়ি উড়িও মোটামুটি ঠিক আছে, উবাইয়াও শুরু, অউ তাইনও হাব্বইতা। হ্যাঁ, আর আলিম আস্তে আস্তে শেষ অই যাইতরা। আলিম শেষ অই যাইতরা, অলা অবস্থা করছে। তুমি ইতা বই পড়িয়া হাদিস কিতা পড়িবা? আউয়ালু মা খালাকাল্লাহু নূরি, শিবলি নুমানিয়ে কইছইন, ই হাদিস সহি নায়। ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহির উস্তাদ অইয়া থাকলা মসনদে আব্দুর রাজ্জাকর মুসন্নিফ, তাইন ই হাদিসরে আনছইন। বুখারী সাবর উস্তাদে। আর হেইন যেমনে কইছইন ইগু সহি নায়, বাকি মেসাব অকলে ফালাইয়া মরি যাইতরা ইগু সহি নায়। ওবা, অউ আব্দুর রাজ্জাক, মসনদে আব্দুর রাজ্জাক অখান বার করি চাইও, চাইলে দেখবা ইগু সহি হাদিস। তো ইগু বুঝ পাওয়া তো আলিমর কাম নানি, ভালা সাব্যস্তর আলিমর কাম নায়নি? অউ যাইন মাইন তাইন বুঝি লইবাইন না, সম্ভব না। অউ কারণেও আপনার আলিম অকলর জরুরত আছে। তো শুকুর আল্লার, আল্লায় আপনারারে আলিম দিছে, আলিম অকল আছইন। বিশেষত আপনার আমরার কারিয়ানা মাদ্রাসা যেখান, ইখান আর কারিয়ানা নায়, এখন টাইটেল মাদ্রাসা অইগেছে। ইনো আলিম অকল আছইন, হাদিস পড়াইতরা, অর বড় সুন্দর, ভালা লাগে। বুলে, দারুল আরোখান আছে, সিনিয়র, হিখানর কথা কইন নাকি? না, হিলা নায়, আমি তুমার বদনাম করিয়ার না, বদনাম করিয়ার না, হিলা নায়, কারণ সরকারে বান্ধিয়া দিছে অতখান থাকি অতখান পড়াইতায়, এর বাদ বাকি আর পড়াইবা নি? মাতো না, না। তো তুমার নাম অইবো সিলেবাস মৌলানা, কালিও না। কিন্তু ইয়ো যেখান, নিজামিয়া টাইটেল মাদ্রাসা যেখান, ইখানর ইলা আর নাই, সিলেবাস নাই, অউ এক ধার থাকি পড়ানি শুরু আর উত্তর চলতো। এরলাগি কইয়ার ইলিমটা উঠি যার। আর অউ যে তফসিরর মহফিল করিয়া জিনিসটারে বড় সুন্দরে আপনারা আগুয়াইয়া আনরায়। আল্লায় আপনারার বালা করউক, আল্লায় আপনারারে আগুয়াইয়া দেউক। ইলিমটা কুনু সুরত রউক, ভাই অকলরে একবারে লইয়া যাইবাগি টাইম লাগি যার, একবারে লইয়া যাইবাগি টাইম লাগি যার। আমি তো কইলেও একটা ইয়ে তাও চার কইয়ার না। তো আপনার ইলিমটা এখন উঠিবার টাইম লাগছে। ইলিম পাওয়া যাইতো না, কোরআন হদিস রইবো। আর ইলিম পাইতে এখান থাকিও যে হদিস শরীফর যেটা ছাপা এখনো, হ্যাঁ, ওটা ছাপার মাঝেও বাক্কা উল্টা পাল্টা করিলাইতরা, হাসিয়া হুসিয়াত, মৌলিকগু হারাইতা পাররা না, কিন্তু কিছু উল্টা পাল্টা করিলাইতরা। তে ইলিম আর পাইতা এখান থাকি। হ্যাঁ, বইছাল দের বেটিয়ে ফুয়ারে কইলি, "বাবা, কুটাত ধরো।" বলে, "জানে ধরতাম, তাইনও কাঁপি।" হ্যাঁ, ইলিম পাইতা এখান থাকি, জান থাকি পাইতা, ইখানও আর শেষ অইগেছে। এর লাগিয়া কইয়ার, আল্লায় ইলিম আপনারারে রাখবো, আপনারাও চেষ্টা কররায়, বড় বালা করিয়া চেষ্টা করো। ইলিমটা কুনু সুরত রাখো, না অইলে বাঁচবার কুন্তা নাই। এক তো অইলো আপনার এমন অবস্থা ধরছে, আয়ার এইট খেত আপনারার ইতা জাগিদি খসলান আসলো না। আল্লাহ, ইগুর ধান ওলা ফারা ফলে অইলে অত মেহনত, অত জ্বালা, কিলা? আয়ারের ধান অইছে, তে হি গুছা বান্ধিছে, তে পয়লা ইগুরে কিতা করো, আপনার উইডার মারো, মারিয়া যেটা গা পাত আছে ওটা হরাও, এর বাদে সার দেও, ওটা করো না নি? এর বাদে গিয়া 30 মন পাইতায়, ও ওলা আমরার অইয়া থাকছে, ইসলামর ওলা অইয়া থাকছে, ও হিগে একটা মাটি দে, হিকানরও জবাব দেও, ও মেসা বারোগে আরোকটা মাটি দে, ইকানরও জবাব দেও। জানিয়া না জানিয়া খালি বেজান মাতো। হুনছি, আমি জানি না, আমার গেছে খবর আছে, মাইনষে কইছইন, "আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শারীকা লাহু।" ইগু পড়াইন না বুলে। "আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু।" ওলা কইন না। ওয়াহদাহু লা শারীকা লাহু পড়াইন না। না, পড়াইন না। কেনে? বুলে, ইগু নাই। বার করো জরকানির মধ্যে ইমাম মুহাম্মদ ইবনে আব্দুল বাকি জরকানি রহমতুল্লাহি তাআলা আলাইহি, ইমাম মালিক রহমতুল্লাহি তাআলা আলাইহি থাকি রেওয়ায়ত আনছইন। قال النبي صلى الله عليه وسلم: أفضل ما قلت والنبيون قبلي أشهد أن لا إله إلا الله وحده لا شريك له। ওবা চাইও, কিতাব চাইও, কিতাব চাইলে পাইবায়। জরকানি যেখান ইখান মাওয়াহিবে লাদুনিয়ার শরা, এইন যে শরা করছইন, এইন মুওয়াত্তা ইমাম মালিকর শরা করছইন। মুওয়াত্তা ইমাম মালিক সর্বপ্রথম হদিসর কিতাব, ওখানর শরা করছইন ইমাম জরকানি রহমতুল্লাহি তাআলা আলাইহি। তান পরিচয় অইলো ইসমু ফকিহাইনে মিন মিসরা, মিসরর দুইজন প্রসিদ্ধ ফেকা তত্ত্ববিদ, ফেকা জাননেওয়ালা, একজন বাপ, একজন ফুয়া। তো ও তো ওইগুলিয়াও তো এখন মাতিতা না, মাততে তো জানে মানেন না। আর মাথাত লাগলে ও তো বেড়া লাগে, তো না গিয়া খানো যাইতা। তো যাউক, ও আল্লাহ চলের, আল্লাহ চালাইতরা। তো আপনারা তুলা হুশ করায়, ও তো আইজ যত বড় মজলিস আপনারা করছো, ই শীতর মাঝেও করছো, অত মানুষ ইনো আইছো, হ্যাঁ? যেলা মজলিস, ওলা আপনার প্রেসিডেন্ট দিছো, প্রেসিডেন্টও দিছো, মজবুত করিয়া, ও ঠিক আছে, ও অইছে, হ্যাঁ? তো ওয়াল আসরি দে বইস, আসর শব্দর অর্থ ইয়া থাকলো জমানা। ইগু লইয়া এখতেলাফ। কেউ কইছইন হতা, কেউ কইছইন হতা, কেউ কইছইন হতা। হ্যাঁ, এখতেলাফ হুনিয়া আনলে আমরার একটা মানুষ দেওয়ানা অইযায়। বুলে, এখতেলাফ তিয়ার তো নাই। এরি আল্লাহ তো এখতেলাফ আছে। ইন্নাল্লাহা সালিসু সালাসা। একটা কইছইন আল্লাহ অইলা তিনজন। ইতা এখতেলাফ করিয়া আল্লাহ তিনজন কইতায় নি, মাতো না? জি না, আল্লাহ একজন। এখতেলাফ কিতাত নাই, সারাতু আছে, সব তাত আছে। মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তো এখতেলাফ আছে, খুদ আল্লাহ যাইন, তানেও ছাড়িছইন না মানে। হ্যাঁ, এনে লইয়াও এখতেলাফ করতা। তো ওয়াল আসরি, কেউ কেউ কইছইন, আসর দি মতলব অইলো হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানা। তো রসুলুল্লাহ, ওয়াল আসরি, আল্লায় কসম খাইতরা আসরর। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার লাখান বালা জমানা আর পাইতা কেনে? ইলা জমানা আর পাইতা কেনে? রসুলুল্লাহ যেনো আছইন, ইনো আর মাত আছে নি? এখন তো আস্তে আস্তে, আস্তে আস্তে, আস্তে জমানাটা নষ্ট অর। তো মানুষও বিভিন্ন কলে অইতরা, পড়িতরা, বিভিন্ন জাত পড়া পড়িতরা, পড়িয়া গিয়া আপনার একবারে সর্বনাশ। কিগে কইলো, জানতে জানতে এগু জানোয়ার অইগেছে রে। হ্যাঁ? পড়তে পড়তে একেবারে চূড়ান্ত গেছইন গিয়া। তো অলা চলের, আগর আমল ইলা আছলো না। ওয়াল আসরি, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামর জমানা, ই জমানার লাখান বালা জমানা আর নাই। ই জমানার লাখান বালা জমানা আর নাই। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যুদি জনাজা পড়াই দেইন, তে নিশ্চিন্ত অইগেছে। আনমুজুল হাবিব, অউ কিতাবর মাঝে ইমাম জলালউদ্দিন সুয়ুতী রহমতুল্লাহি তাআলা আলাইহি আনছইন যে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কেউরর জনাজার নামাজ পড়াই দিলে এগু পার অইগেছে, আর মাত নাই, আর তো তার কুনু প্রশ্ন নাই। রসুলুল্লায় পড়াইছে না। তো আমরার এক জাত ওয়াজি অকল বার অইছইন, কইবা, আমরা বালা করিয়া আমল ঠিক করা লাগবো, কবরে কেউররে ঠাই দেয় না, কথা কইন না, মাতো না। কই। হজরত ফাতিমারে নিয়া থোয়া অইছে সময় কইছলা, কবর তুন বুধবারে নিয়াইন আল্লাহর হাবিবর ফুড়ি, হজরত আলীর বিবি, হজরত হাসান হুসাইনর মা, কবরে কইছে, "আমি ইতা কুন্তা জানি না, ইতা কানো পাইলে রে মোল্লা? কোন কিতাবো লেখছো?" কিতাবুল কারাহিয়াত, বাবুল লুমস, মবসুত লিস সুরখসি কিতাবর নাম, কিতাবুল কারাহিয়াত, বাবুল লুমস। অউ বাবর মধ্যে আনছইন আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহারে দেখার বাদে দাঁড়াই যাইতা, দাঁড়াইয়া অউ যে তান পেশানি আছলো কপালো চুমা দিতা, আর আতলা হুঙ্গিতা আর কইতা, "আমার ফাতিমার গা থাকিয়া বেহেশতর খুশবু আনের।" ই ফাতিমারে দিলার দুজখো। হ্যাঁ? নবীয়ে কইতরা, "ফাতিমাতুন বিদআতুম মিন্নি", ফাতিমা আমার শরীলর এক টুমা, নবীর শরীলর টুমা দুজখ অইবো নি? অইবো নি? হ্যাঁ? কিতা ওয়াজ করইন, ইতা কিতা কয়? ইতা আমার তো হুশে ধরি গেছে। ফাতিমার লাখান মানষরে। ফাতিমা শব্দ ফতমুন শব্দ থাকি বানানি অইছে। ফতমুন শব্দর অর্থ অইয়া থাকলো যে বাইচ্চায় দুধ ছাড়ি দিছে। হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহা অউ ব্যক্তি অইয়া থাকলা। প্রত্যেক বেটিন্তর একটা বেমার আছে, যে মাসিক বেমার কইন, এবং বাইচ্চা পয়দা অওয়ার বাদে একটা রক্ত যায়, কিন্তু হযরত ফাতিমা রাদিয়াল্লাহু তাআলা আনহার কুনুদিন মাসিক অইছে না, এবং হুরুতা পয়দা অওয়ার বাদেও কুনুদিন তান কুনু রক্ত গেছে না। ইলা আছে নি রেকর্ড আর কেউরর? না, ফাতিমার। তে তুমি কানো পাইলায় যে ফাতিমারে নিয়া থইতে কইলো, কবরে কইলো, "ইতা আমি জানি না, আমার গেছে আমল লাগবো"? কানোর মা। নসিমুর রিয়াজ ফি শারহে শিফা কাজী আয়াজর মধ্যে ইমাম শাহাবুদ্দিন আহমদ ইবনে মুহাম্মদ ইবনে উমর আল খাফাজিল মিসরি রহমতুল্লাহি তাআলা আলাইহি আনছইন, দুনিয়ার যত মানুষ আছইন, সারা মানুষ অকল ফুলসিরাত পার অইবা লেংটা অইয়া। ইভেন if আমরার বাপ যাইন আছইন, তাইনও লেংটা অইয়া পার অইবা। একমাত্র দুইজন পার অইবা কাপড় পিন্দিয়া, একজন অইলা মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আর আরোজন অইলা হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম। ইব্রাহিম আলাইহিস সালাতু ওয়াস সালামরে কাপড় ফিন্দানি অইবো, আর আল্লাহর হাবিব কাপড় ফিন্দিয়া উঠিবা। তানে ফিন্দানি অইবো কেনে? বুলে, আল্লাহর রাস্তার মাঝে সর্বপ্রথম তানে লেংটা করা অইছলো, এরলাগি পরওয়ারদিগারে আলমে তানে জেজা দিছইন, তানে কাপড় ফিন্দাইয়া তানে দিবা, আর বাকি কুনু মানুষ আর কুন্তা রইতো নায়। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমান, "ইয়া রাসূলুল্লাহ, লেংটা রইবা মানুষ শরম করবো না নি?" আল্লাহর হাবিবে ফরমাইন, "আয়েশা, ইদিন কেউরর বাদি চাইবার মতো সময় রইতো নায়।" হ্যাঁ, অউ সময় ফাতিমা যেহেতু পার অইবা, পার অইতে সময় গায়ব থাকি এক আওয়াজ অইবো, "গাদ্দু আবসারাকুম।" ও মানুষ অকল, তুমিতাইন চউখ মুজিলাও। ফাতিমা রাদিয়াল্লাহু তাআলা আনহা বার অইতা, কইতো সারা মানষর চউখ বন্ধ অই যাইবো, ফাতিমা বার অইয়া যাইবা। এনে ই কর, কবরে কইছে, "আমি আমল ছাড়া মানি না।" আল্লাহ, আমল আল্লাহ বার অইছে না। হ্যাঁ? ফাতিমারে ছাড়িতরা না। হ্যাঁ? ফাতিমা বালা নি না হযরত আয়েশা সিদ্দিকা বালা, না হযরত খাদিজাতুল কুবরা বালা, ইগুলো ইখতিলাফ। একমাত্র আনা কুনু প্রশ্ন, সব থাকি বালা অইলা হযরত খাদিজা বিনতে খুয়াইলিদ রাদিয়াল্লাহু তাআলা আনহা, তান লগে অন্য কেউরর চলে না। আর হযরত আয়েশা সিদ্দিকা আর ফাতিমা দুইজনর মাঝে কইছইন, বিবি অকলর মাঝে হযরত আয়েশা বালা, আর আওলাদ অকলর মাঝে হযরত ফাতিমা বালা, অত বাটি দিলাইছে। শেষ। অত বালা মানুষ অওয়ার বাদেও হিগে ছাড়ের না লোক। তো কইতরা, "ওয়াল আসরি ইন্নাল ইনসানা লাফি খুসর।" আল্লাহ পাক পরওয়ারদিগারে আলমে জমানার কসম খাইতরা, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার কসম খাইতরা। আল্লাহ পাক পরওয়ারদিগারে আলমে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সব জিনিসর মাত আনছইন। সব মাত আনছইন, আত, পাও, চউখ, নাক, মুখ, সবতা আনছইন। লা তাজআল ইয়াদাকা মাগলুলাতান ইলা উনুকিকা ওয়া লা তাবসুতহা কুল্লাল বাসত। আল্লায় কোরআন শরীফো জিকির করছইন আল্লাহর হাবিবর গর্দনা, আল্লাহর হাবিবর দোয়াতো। আল্লাহ পাক পরওয়ারদিগারে আলমে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পিঠির এবং পেটর কিতা করছইন, বর্ণনা আনছইন। আলাম নাশরাহ লাকা সাদরাকা ওয়া ওয়াদা'না আনকা বিজরাক আল্লাযী আনকাদা যাহরাকা ওয়া রাফা'না লাকা যিকরাক। আল্লাহ পাক পরওয়ারদিগারে আলমে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জীবনর জিন্দেগিরও কসম খাইছইন, লাআমরুকা ইন্নাহুম লাফি সাকরাতিহিম ইয়ামাহুন। হযরত আব্দুল্লাহ ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত যে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিন্দেগির কসম আল্লায় খাইছইন, কেউরর কসম খাইছইন না। এর লাগি এইগুরে কইতরা ওয়াল আসরি দি মতলব অইয়া থাকলো মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানা। সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ, সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। তো হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানার কসম খাইছইন, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পাওর কসম আল্লায় খাইছইন। হযরত উমর রাদিয়াল্লাহু তাআলা আনহু কইলা, "ইয়া রাসূলুল্লাহ, আল্লায় আপনারে অউ পরিমাণ দাম দিছইন, সবতার কসম খাইতে খাইতে আপনার পাওর কসম খাইলাইছইন।" আল্লার নবীয়ে জিগাইলা, "উমর, কিলা বুঝ পাইতরা, কিলা বুঝ পাইলায়?" বুলে, "আল্লায় আয়াত নাজিল করছইন না নি, লা উকসিমু বিহাযাল বালাদি ওয়া আনতা হিল্লুম বিহাযাল বালাদ।" হিল্লুমর তারিফ করছে, তফসির করছইন, আয় আনতা সাকিনুন। মাদারিজুন নবুয়ত কিতাবর মধ্যে শাহ আব্দুল হক মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি আনছইন। এর লাগি আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লাহ পাক পরওয়ারদিগারে আলমে যে দাম দিছে, ই দাম অন্য কেউরে আর দিছে না। নবীর যে আপনার স্তর আছে, ই স্তরো আর কুন্তা নাই, কুনু জিনিসর কুন্তা নাই, কুন্তা তুকাইয়া পাইতায় না। ইহসানুল উয়ুন ফি সিরাতিল আমিনিল মামুন কিতাবর মধ্যে আলী ইবনে বুরহানুদ্দিন হলবি আল মুলাক্কাব বিনুরুদ্দিন হলবি রহমতুল্লাহি তাআলা আলাইহি আনছইন যে আল্লার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কিয়ামতর দিন তান নাম যে মুহাম্মদ, অউ নাম দিয়া ডাক দেওয়া অইবো যে, "ও মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আপনে কবর থাকি উঠো, ওয়াদখুলিল জান্নাতা বিগাইরি হিসাব, আর আনা হিসাবে আপনে গিয়া জন্নতো দাখিল অও।" কওয়ার লগে লগে মুহাম্মদ নামর যত মানুষ আছইন, সারা মানুষ উঠিয়া যাইবা গিয়া, আল্লার হাবিবর নামর খাতিরে কেউররে নিষেধ দেওয়া অইতো নায়। ইটা যেটা কিতাব, ইটা বহুত মজবুত কিতাব। যেছা অকলর কিতাব নায়। অউ কিতাবর এক মুসলা কই, মুসলা অইলো অতা যে আমরার অউ যে আছে না নি, তকবির যার, তেবো তাইন আরো জনে না দিয়া মানতা না, মানষরে বুঝ পাইতা যে এই, তাইন একজন আছইন। নমাজর তকবির অর চলের, মানষে হুনরা, কুন্তা নাই, তেবো তাইন করে অইয়া দিতরা। শামী কিতাবর মধ্যে আল্লামা ইবনে আবিদিন রহমতুল্লাহি তাআলা আলাইহি আনছইন, ওয়া ফিস সিরাতিল হালাবিয়্যাতে, যেখানর নাম অইলো ইনসানুল উয়ুন ফি সিরাতিল আমিনিল মামুন, অনো নিয়া আনছইন, যে সময় তকবির গিয়া লাস্ট পর্যন্ত ফসি যায়, আর একজন মুকব্বিরে তকবির দেওয়া অইয়া থাকলো মকরুহ। কেন যেছা কিতাব না, হ্যাঁ, বহুত উপরর কিতাব। তো আমার ভাই অকল, এখন আপনার তো চান্দ আইয়র, আইয়ার, আপনারার মাতো আইয়ার, চান্দ আইয়র, ইয়র, ও, কিতা কইন, রুটি রাত্তির, ওই, আমরা ইটা কিতা কই, ইয়ো, শবে বরাতর চান্দ, শবে বরাতর, শাবান উবান ইটা মানে বুঝবেন না, শবে বরাত বুঝবেন, ইটা তো জানাই। শবে বরাতর চান্দ আর জানা রাখিও, ই চান্দর মাঝে কুনু মানুষে যুদি ই 15 তারিখ, এই ইয়ো 14 রাইত যাইতে, দিন যাইতে 15 তারিখ লাইলাতুল বরাতর রাইত যুদি কুনু মানুষে 100 রাকাত নমাজ পড়ে, তে কিতা অইবো? পরওয়ারদিগারে আলমে তারে 30 রাকাত নমাজর বদলা দুজখ থাকি বাঁচাইবা, 30 রাকাত নমাজর বদলা বেহেস্ত দিবা, 30 রাকাত নমাজর বদলা শয়তানর ফরিব থাকি তারে বাঁচাইবা, তিন ত্রিশে 90, আর 10 রাকাত নমাজর বদলা তার আখেরাতর ঘাটরে আল্লায় সল করি দিবা। ই হাদিস লইয়া বাজে বাজে কইন, ইটা জয়ীফ হাদিস। বার করিয়া চাইও, বাবু সৌমে শাবানা, ইমাম বুখারী রহমতুল্লাহি তাআলা আলাইহি বাবর এক বাব বান্ধিছইন, এক শীর্ষক রচনা করছইন, এক টাইটেল রচনা করছইন, এক অধ্যায় রচনা করছইন, অনো আনছইন নিয়াম, অউ হাদিস অগু আনছইন, অউ হাদিস অগু আনছইন উমদাতুল কারি শারহু সহিহ বুখারীর মধ্যে ইমাম বদরুদ্দিন আবু মুহাম্মদ মাহমুদ ইবনু আহমদ আল আইনি রহমতুল্লাহি তাআলা আলাইহি হাদিস আনছইন, আনিয়া কইছে, "ক্বালা তাকিয়্যু ইবনু সালাহ আন্না লাহা আসলাম মিনাস সুন্নতে।" ইমাম তকিউদ্দিন ইবনু সালাহ রহমতুল্লাহি তাআলা আলাইহি কইছইন, ই 100 রাকাত নমাজর বদলা যে সহি যে এবার আইছে, যে হাদিস আইছে, ইগু শুদ্ধ। আন্না লাহা আসলাম মিনাস সুন্নতে, সহি হাদিস দ্বারা সাবিত। হি বেটা কর ইগু জয়ীফ। মিনহাতুল খালিক আলাল বাহরির রাইক এক কিতাব, আল্লামা ইবনে আবিদিন রহমতুল্লাহি তাআলা আলাইহির লেখা, অনর মাঝেও 100 রাকাত নমাজর মাত আনছইন, আনিয়া নিয়া লাস্টে কইছইন, "ওয়ালা হরজা ফিল আমলে বিহা।" এই 100 রাকাত দিয়া আপনার আমল করতে কুনু হরজ নাই, কুনু অসুবিধা নাই। হরজ যে শব্দ আছে, ই হরজর তফসির, "ফালা ইয়াকুন ফি সাদরিকা হারাজুন।" অউ আয়াতর তফসির করতে গিয়া হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু থাকি রেওয়ায়ত আনছইন, হরজ অইয়া থাকলো লা শক্কা, কুনু শক নাই, কুনু শক নাই 100 রাকাত নমাজ পড়িতে। সুতরাং ইটা আগর আমলি মাত, ইটা নমাজর আয়াত, ইটাও আগর মানে কইতা, ইটা হাসান, ইটা কইন এগুলো। ইটা আগর আমলি নায়, ইটা এখানে মূলর আমলি মাত, তুমার গেছে আগর আমলি লাগে। হ্যাঁ, ইটা মূলর আমলি মাত, অগুন মূল। ও আমরা যেছা কুনু মাত অইবো অইলে কবা, ইটা আগর আমলি মাত বা, ইটা ইয়ো নায়, হতা নায়, হতা নায়, ওলা কও। কিরে? আগর আমলি মাত অইলে কিতা অইলো? তোর আসল, আসল করি তো ই আমল কল্লা বার করছে, ওলা না। লাকাদ জাআকুম, তুমরার গেছে আইছইন, নবী আসলা করি তো আইছইন না। নবী আসলা এর লাগি আইছইন না। তে না থাকলে আইলা নিও না। তো আগর আমলি মাত, মাত আসলো কাজে তো এখন বার অইছে। কইবা, "ও আগর আমলর নমাজ যেটা আছে, ইটা নমাজর মাত মাতিও না বা। ইতা অউ পড়িতা আগর বেটিন্তে, অউ গিয়া বেটা হামাইছে, কলম তুকার পার না, আঙ্গুল দি দেখাই দিতরা, অউ কউক্কা চাইন ইতা নমাজ অইবো নি? তুমিও লগে কল্লা গুড়ার আকফশর ছাগার কলে। আকফশর ছাগা বুঝছো না, আকফশ এইন আছলা নবী নূহ জানতা। তো তাইন কুনতা মাইনষে কইলে অলা কল্লা গুড়াইতা, তান দারো এক ছাগা এগু রইতো, হিও লাস্টে গুড়ানি ধরলো। কথা অউ। তুমিও যেমনে হুনলায় আকফশর ছাগার কলে কইলে, "ঠিক আছে, অলা করতারে।" বার করিয়া চাইও বুখারী শরীফ, হযরত আসমা বিনতে আবি বকর রাদিয়াল্লাহু তাআলা আনহা ফরমাইন, একদিন আমি গেলাম হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার ঘরো, গিয়া পাইলাম সারা মানুষ নমাজো। আমি কইলাম, "মা বালুন নাসে বা মা শানুন নাসে, কিতা অইলো? সারা মানুষ নমাজো লাইগ গেলা, কিতা অইছে আইজ আখতা?" অউ সময় হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা আঙ্গুল দিয়া ইশারা দিছইন আসমানে দিয়া, দিয়া কইছইন, "হবায়দি চাও কিতা অইছে, আমি চাইয়া দেখি গ্রহণ লাইগ গেছে।" তে বুড়া বেটির কলম দেখানি আর হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহার ইগু দেখানিও মিললো না নি? মিলছে না নি? জিও, বালা করি বুঝিও, বালা করি কল্লা গুড়াও, কও মিলছে নি? অয়, মিলছে। অউ হুদ্দা তুমি কইয়া যে, "আগর ইতা নমাজর মাত মাতইন না জানি, হবায় আইছে, হবায়।" আগর ইতা সবতা অইয়া থাকলো আপনার মুসলা মোতাবিক আছে, কিতাব মোতাবিক আগর সবতা আছে। এখন বার অইলো আর যত বেজুই থাকবইতা। হ্যাঁ? হুদ্দা আগরও কিন্তু খালি গালার, আর বার অইলো তো এখন বেজুই থাকবইতা। আপনার, আমরা তো কবর যে সময় খুদি, খুদার বাদে বিসমিল্লাহির রহমানির রহিম কইয়া পয়লা ছেদ মারইন না নি? আপনারা মারো না নি? মারার বাদেউ ছেদ অগু আলগাইয়া থও না নি? জি? অউ ছেদ আলগাইয়া থও, এর বাদে দফন করার বাদেউ ছেদ অগু আনি উপরে দেও না নি? ইগু বিসমিল্লার ছেদ কইন না নি? কিতা আস্তা কবর করতে খালি বিসমিল্লাহির রহমানির রহিম, বিসমিল্লাহির রহমানির রহিম পড়িছলাই? অউ একবারউ পড়িছো আর না। অইতো না? তো ই বিসমিল্লার ছেদ অগু আইয়ার মাঝখানো থইন না নি? কেনে ইগুত ঘাস থাকে, ঘাসে তাড়াতাড়ি চাইরো বাজু বেরি লইবো, এর লাগি থইন। অইতো না? কেফায়াতুশ শাবি কিতাবর হাওয়ালা দিয়াম, কেফায়াতুশ শাবি কিতাবর হাওয়ালা দিয়াম, আপনার কবিরি কিতাবর মধ্যে আল্লামা হলবি রহমতুল্লাহি তাআলা আলাইহি আনছইন যে কুনু মানুষে যুদি মুর্দার কবরর উপরে, কপালর উপরে বিসমিল্লাহির রহমানির রহিম লেখি দেয়, ফিরিস্তা অকলে আইয়া যেমনে কফন হরাইন, হরাইয়াও যেমনে দেখইন, দেখিয়াও আটাইলেন, আটাইয়া হরি যাইন গিয়া। হ্যাঁ? মজমাউল আনহার আলা শরহে মুলতাকাল আবহার, অউ কিতাবো আনছইন। আর কবিরি কিতাবর মধ্যে আল্লামা ইব্রাহিমে হলবি রহমতুল্লাহ তাআলা আলাইহি আনছইন। তো বিসমিল্লার ইয়ো আছে না, গুরুত্ব আছে না? হ্যাঁ? বিসমিল্লার গুরুত্ব আছে, তো বিসমিল্লার যে দলা যেগু আলগা থইলা বাদে আনলা। তো বলে, "ইটা কুনু কিতাবো পাইছি না। ইটা কুনু কিতাবো নাই, হুদ্দা, ইটা বউততা চাইছি।" বাবারে, 1 মন আকল, ইলিমর লগে 10 মন আকল লাগে। 1 মন ইলিমর লগে 10 মন আকল লাগে। তুমি খালি পাইছি না কইয়াও গেলা গিয়া, এখন কইন পাইছো, তো কইন জিও হলা। উপরে উপরে আঙ্গুল আটাইলে অইবো, খানো পাইলে। কপালো আতর দিয়া না লেখলে এগু লেখা অইবো নি? না, অইতো না। মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহির লেখা কিতাব শরহে ফেকাহে আকবরর মধ্যে আনছইন, কিতাবত কারে কয়, লেখা কারে কয়, কইতরা যত সময় পর্যন্ত ওই জিনিসটা জাগার মাঝে গিয়া জাইরা অয় না, অত সময় লেখা অয় না। আর কিতাবো কইছইন লেখা অইতো, আর লেখা অইতে অইলে আঙ্গুলির মাঝে আপনার কিতা লাগবো, আতর দিয়া ওলা কপালো বিসমিল্লাহির রহমানির রহিম লেখা লাগবো। তা তো ঠিক আছে না? আল্লায় যে কসম খাইছইন আল্লার হাবিবর জমানার, "ওয়াল আসরি ইন্নাল ইনসানা লাফি খুসর।" নিশ্চয় মানব জাতি অইয়া থাকলা ক্ষতিগ্রস্তর মাঝে, মানব জাতি অইয়া থাকলা নিশ্চয় ক্ষতিগ্রস্তর মাঝে। কথা ঠিক, আমরাও বুঝ পাইয়ার। খেতি ছাড়া লাভ আর কুনতা করতাম পারিয়ার না, খেতি ছাড়া কুনু লাভ করিয়ার না, খালি ক্ষতিউ করিয়ার, নিজর ক্ষতি করিয়ার, সমাজর ক্ষতি করিয়ার, কুনতা পারিয়ার না, কুনতা পারিয়ার না। অউ খালি কিলা আমার স্বার্থ অইতো, অগুর ধান্দা লইয়া আছইন, আর কুনতা না, খালি সমাজ যেছাবায় যাউক। এরে আপনার অউ ইলেকশন আইলে হুনবা, "জি না, আমি না দিয়া পারি না।" বুলে, "কেনে?" বুলে, "জি অইছে, অউ তার নাম কিতা কয়, আমি ওয়াদা দিলাইছি।" হি বেটায় টেকা পাইতো টাটাইন 100টা, 14 ওয়াদা দিয়া দের না। হ্যাঁ? আর ইলেকশনর টাইম অইলে হি টেকা দিলাইছে, জি ওয়াদা দিলাইছে, আমি পারতাম না। কুন্তা দিছে না, টেকা 200 পাইছে। কৌশ দিছে না। অউ তো 200 পাইয়াও তুমি তুমারে বেচি দেরায়। বেচরায় না? 200 পাইয়া তুমি বেচি দেরায়। মানুষর বৃহৎ স্বার্থ ছাড়ায় না, যে কুন স্বার্থ কিতা অইতো, ইতা অইতো না। আইজ দেখছি একটা ভিডিও আইছে আমার, আমি ইয়ত আছলাম, কৈলাসহর, একটা ভিডিও আইছে, তো আমি তো ইতা বার করা জানি না, অউ আমার মানুষ এগে অলা নিয়া বার করছে, বার করিয়া অউ কর যে একজন আইছইন হুজাই না কান থাকিয়া, আইয়া মানষরে কইতরা, "মুসলমানরে ডরাইও না।" এরি আমরা ডরাইতাম কি? ডরাইলে অলা রইলাম নি অনে? মাতো না। আমরা ডরাই ডরাই না, তাইন ডরাইতরা। হ্যাঁ, ডরাইও না। অলা তাইন এর লাগি আইছইন, আইয়া মানষরে ইয়ো কররা। আর তানে আরকজনে আপনার সম্বর্ধনা দিতরা, আরকজনে সম্বর্ধনা দিতরা, ভিডিও পাইবায় তুমি তে নিশ্চয়। আর পাও না তে আমার অগুত আছে, বার করা লাগে যেলা বার করি নিও। আরকজনে সম্বর্ধনা দিতরা। তো আপনারা সিদ্দিক আহমেদে আমারে ফোন করি কইলা, "ইতা পয়সা থুড়া দেখিলাইছইন, এর লাগি সম্বর্ধনা দিতরা।" আমি কইলাম, "ও, আইজ হেইনও আমার মাত অইছে তার লগে।" অউ তো বেচিলাইতরা, তো বেচিয়া ফালাই দিতরা। হ্যাঁ? অউ পরিমাণ কিতা যে অইলো, মানুষ ইতা কিতা অইলে আমি কুন্তা বুঝছি না। দুনিয়াটার মাঝে কিতা লাগি যে ইতা কররা, কুনু স্বার্থ বুঝবাইন না, কুন্তা বুঝবাইন না, কিলা কিতা অয়, কিতা না। অউ সারা খালি আছইন অনবরত আপনার পয়সার বিনিময়ে খালি অনবরত দিতরা, কইতরা, থইতরা, চলে। তবে ইখান জানা রাখিও, ইতিহাসে কুনুদিন এই জাতীয় মানষরে ক্ষমা করে না। 30 বছর সাদ্দাম হুসেনে করছইন ইয়ত, অউ ইরাক, ইরাকো 30 বছর করছইন, তান আপনার মূর্তি বানাইয়া রাখছইন, অউ শেষ। কর্নেল মুয়াম্মির গাদ্দাফিয়েও করছইন 32 বছর, তানে আপনার ট্র্যাক্টরো করে দিয়া টানিয়া নিয়া সড়কো টানা অইছে। বাদর ফল বাদ অইবো, বালা অইতো না, ইখান জানা রাখিও। আম রইলে আম ধরবো, আর অন্যতা ধরতো না। আমড়া রতে আমড়া ধরবো। সুতরাং বাদ করিও না, ই জিনিসে ফিরিবো। আর একবারে সমাজটারে মারবার লাগি চেষ্টা করিও না, সমাজটারে একবারে মারবার লাগি চেষ্টা করিও না। হ্যাঁ, এক দাড়িআলা এক বুড়া বেটা, কেউ বেচারে দাড়ি আমারও আছে, আমিও বুড়া অইয়া আছি। আমার ইয়ো নিয়ামত আলী সাহেবও দাড়ি আছে, বুড়া অইছইন, আমার থাকি বয়স কত চলের আপনার? 55 চলে, এতে তো আমার থাকি হুরু। এর লাগি কইয়ার, বেটা করিলাইছে এক বেজুইতর কাম, অই গেছে কেস, কেস অওয়ার বাদে উঠিছে কোর্টো। সাবে খুব বালা করি চাইলো, চাইয়া কইলো, "রে, ইতা কিতা কয় বেটায়?" কইলো, "না, এই মানুষে ইতা করবার নায়, যা, খালাস।" বেটা বারইয়া আইছে, আর আইয়া দাড়িত বাড়িয়ার আর কর, "তুমি যতদিন আছো আমার চিন্তা নাই।" অউ অলা শুরু অইছে এখন খালি কারবার। আমি হুশ করি তুমাতানরে দিয়া যাইয়ার, হ্যাঁ, হুশ করি দিয়া যাইয়ার, একটা পাও ফালাইতে অমনে বুঝে ফালাইও, একটা স্টেপ ফালাইতে একবারে অলা বুঝে ফালাইও, যার দ্বারা ক্ষতি না অয়। এর লাগিয়া মুসলা অইয়া থাকলো পয়লার কাতারো নমাজ পড়া সব থাকি সওয়াব বেশি। কিন্তু এগু অইলো মুস্তাহাব। কিন্তু তুমি যুদি পিছে থাকো আর মানুষ উড়িয়া আওয়া লাগে, তখত্তিয়ে রেকাব ইগু অইলো হারাম। ই পয়লা কাতারো নমাজ পড়তায় করি ইলা উড়ি উড়ি আইও না। ই হুরু সওয়াবর লাগি বড় গুনা ইগু করিও না, অখান খেয়াল রাখিও। হ্যাঁ, আমার আপনারার গেছে অনুরোধ, আপনারা বুঝর মানুষ, আপনারা ই জাগাত আইছইন, তফসিরুল কোরআন অর, আশা রাখিয়ার ইনশাআল্লাহ রহমান ইখান অইতো। আপনারা কিতা কইন? আলহামদুলিল্লাহ। অউ হিসাবে আপনারার মাঝে ইসলামী জজবা আছে, মুসলমানি আছে। হ্যাঁ, আর অউ মুসলমানি থাকার কারণে আপনারা ইনো আইয়া জমিছো, আলিম অকলে আইবা, আমি বাদেও আইবা। বাবাজি, কত সময় অইছে? আপনে দোয়া দিন, যখন কইব। হ্যাঁ। কোনো টাইম নাই। হ্যাঁ, আচ্ছা, না, তো টাইমর দিন। আবার টাইমর দিন না, কথা আছে। আমার লগর ওয়াজি কোনো আলিম নাই, কোনো আলিম নাই। আর 2 নম্বরও আমার দামান। ও থানও জিওতার কোনো জিও নাই। ও আমরা কাটতে কাটতে যেগুর অয়, ওগুর নাম অইলো মুড়া, আর মরতে মরতে যেগুর অয়, ওগুর নাম অইলো বুড়া। তো আমরার আর ইলা নাই, কয়ের, আপনারারে দেখছি, পাইছি, আইছি, অখানতা বালা লাগছে। বালা আছি। আইছি, ও দোয়াখান পাইমু, ও আশায় আইছি। আর আরো আলিম অকল আইতরা, তাইন তাইন আপনারার সামনে বয়ান করবা। আর ইতা এগু আমার লাখান কটাই আমি কিতা জানিও বা, আস্তা সুরা ইউ কইতাম। 40 বছর বিসমিল্লাহির রহমানির রহিমর তফসির করছইন হজরত আলীয়ে। আমি আর জানি কিতা? ও যতখান করছি, কইছি, অই গেছে। وآخر دعوانا أن الحمد لله رب العالمين. آمين. الحمد لله رب العالمين. ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. আল্লাহ, আমরারে মাফ করি দেও, আল্লাহ, আমরা মা বাপরে মাফ করি দেও, আল্লাহ, আমরা উস্তাদ অকলরে মাফ করি দেও, আল্লাহ, আমরা মুর্শিদ অকলর দরজারে বুলন্দ করি দেও। আল্লাহ, আমরা যে গুরু আসলা দুনিয়া ছাড়িয়া গেছইন গি, আল্লাহ, ইতারে গরিকে রহমত করো, আল্লাহ, ইতার পথে দি আমরারে চালাইও, ইয়া আল্লাহ। আল্লাহ, উলামায়ে আহলে সুন্নত অকল ফুরাই যাইতরা, আল্লাহ, ফুরাইও না, তুমার হাবিবর দিন দেখি গুনতে ধরিয়া রাখবা, ইয়া আল্লাহ। আল্লাহ, ইতারে তুমি বরকত দেও, আল্লাহ, ইতার তনুত বরকত দেও, ইতার উমরে বরকত দেও, ইয়া রাব্বাল আলামিন। আল্লাহ, আরহামুর রাহিমিন, আকরামুল আকরামিন, আল্লাহ, আমরারে শেষ সময়খানো সাহায্য করিও। আল্লাহ, কুন্তা যুদি পারিও না, তুমার হাবিবর জমাতর নামখান লগে লাগাইলা যে, ইয়া আল্লাহ। আল্লাহ, ও বাজি চাইয়া আমরারে মায়াখান করিও, ইয়া আল্লাহ। আল্লাহ, আখেরি অক্ত কেউরর হাওয়ালা করিও না, ইয়া আরহামার রাহিমিন। আল্লাহ, শেষ সময়খানো আমরারে আকরামুল আকরামিন, তুমার চউখ রহমতর চউখ থাকি আমরারে ফিরাইও না, ইয়া আল্লাহ। আল্লাহ, আজকুর ই কামখানরে তুমি কবুল করো, আল্লাহ, তুমার বন্দাইন আইয়া জমিছইন, আল্লাহ, ইতারে দেখতে তুমার মায়া লাগবো রে আল্লাহ। আল্লাহ জানে তুমার পছন্দ অয়, তান আতরে বাঁচতে উসিলা দিয়া খুঁজিয়ার আমরারে মাফ করি দিলাও, ইয়া আল্লাহ। আল্লাহ, আরহামুর রাহিমিন, আকরামুল আকরামিন, ই আতরাফর মুর্দা অকলরে মাফ করি দেও। আল্লাহ, আরহামুর রাহিমিন, আকরামুল আকরামিন, আল্লাহ, উলামায়ে আহলে সুন্নাত ওয়াল জামাত যারা গুজরিয়া গেছইন গি, আল্লাহ, ইতারে তুমার রহমতর তলে রাখিও। আল্লাহ, যারা জিন্দা আছইন, ইতারে নেক হায়াত দিও, ইয়া আরহামার রাহিমিন। اللهم سلمنا وسلم ديننا واسلب ولا لا تسلب حق النظر إيماننا. يا الله، يا رحمن، يا رحيم، يا أرحم الراحمين. وصلى الله على سيدنا محمد. আল্লাহ, অন্য একজনে কইতরা, আরহামুর রাহিমিন, তামাম বেমারি অকলরে মাফ করি দেও। আল্লাহ, খাস করিয়া আমার মৌলানা আব্দুল জলিল সাবর হুরু ভাই, ইয়া আল্লাহ, আল্লাহ, তান ভাই বেমার, তানে তুমি মায়াখান করো। আল্লাহ, আলিমর বাসাইয়া তুমি দয়াখান করো, ইয়া আল্লাহ। আল্লাহ, আমরার যত বেমারি আজারি আছইন, ইতারে মায়া করিও, ইয়া রাব্বাল আলামিন। رب اغفر وارحم أنت خير الراحمين. اللهم صل على سيدنا مولانا محمد وآله وصحبه أجمعين. آمين. السلام عليكم. আলহামদুলিল্লাহ। আমরা এই সভার পক্ষ থেকে আল্লাহ